আল্লাহ তুমি আমার আগে মাকে নিও না, মা ছাড়া তো আমি একা ভালো থাকবো না। আল্লাহ তুমি আমার আগে মাকে নিও না, মা ছাড়া তো আমি একা ভালো থাকবো না। মাকে ছাড়া এই ধরনী লাগবে শুধুই মরুভূমি, মাকে ছাড়া এই ধরনী লাগবে শুধুই মরুভূমি। মা যে আমার বেঁচে থাকার অনুপ্রেরণা, মা ছাড়া তো আমি একা ভালো থাকবো না, মা ছাড়া তো আমি একা ভালো থাকবো না। বাসার সামনে পরিষ্কার করে দিয়েছে আবারও। हाँ ना ही शायद अपने तरफ से कराए फ्री टू कराए के भी कंफर्म ना है। अरे टिकट कहूँ बहुत रुपये ना लागत है यार, जब आप टाइम में तो समझ लो कि हमें 10 तारीख का जाएंगे तो सबसे पहले शेयर मार्केट के हिसाब से फ्लाइट की टिकट होता है ना, कबो 15,000 कबो 20,000 कबो 35,000। जब कम रेट वाला हो मार दो तो फट दे में इंडिया तो जाके कोनो में देखावे।